자, 안녕하십니까? 자, 이번 시간은 우리 교재 103페이지 요 전직 시험 대비 과정하고 나온 겁니다. 자, 2015년 9월 12일 물리 하니까 요거는 8, 9급 대비였습니다. 8, 9급. 그런데 시험 문제를 보니까 수준이 앞에 있는 물리학 개론하고 거의 유사하지 않냐. 똑같이 나온 문제도 많았죠. 자, 1번 봅시다. 자기력을 이용하는 장치 똑같이 나온 겁니다. 태양 전지. 2번 물의 상태 변화와 열의 흡수 또는 방출과 관계가 옳지 않은 것은 우리 2번이었죠. 응고. 3번 광섬유에서 빛이 진행하는 원리는 광섬유입니다. 자, 광섬유는 이렇게 섬유가 있으면 여기서 계속 빛이 튀겨나가는 것을 원리를 이용한 겁니다. 그래서 교재 페이지 83쪽을 보겠습니다. 자, 83쪽 보세요. 83쪽. 보니까 뭐가 있습니까? 반사 법칙에 전반사가 나오죠. 79, 83쪽. 자, 전반사가 나옵니다. 자, 전반사간 입사각이 임계각보다 커야 된다. 임계각보다 크다. 그러면 이게 무슨 소리입니까? 한번 여기서 이렇게 수면이 있는데 여기서 빛이 나갔습니다. 빛이 나가서 이렇게 90도로 나가는 거예요. 그러니까 밑에 그림인데 요게 90도 하고 된 겁니다. 그럼 요게 지금 무슨 각이 됩니까? 요게 임계각입니다. 자, 임계각이란 그대로 올라가지고 90도로 나가는 요때 각도를 임계각입니다. 그럼 이 입사각이 임계각보다 크다 하는 거는 이거보다 크려니까 이렇게 가야지. 그럼 이렇게 나왔을 때 당연히 이 각, 요게 입사각입니다. 요 알파가 임계각보다 커 적어? 훨씬 크죠. 잘 모르겠습니다. 조금 더 길게 가. 이렇게 되면은 당연히 크죠. 임계각보다 클 때 우리 무슨 이게 위로 꺾여서 나가는 게 아니라 아래로 떨어진다. 요거를 이용해서 빛이 그 섬유를 통해서 쭉 가도록 하는 거, 얘가 뭐야? 얘가 전반사 하고 되는 거야. 임계각보다 클 때, 임계각보다 클 때 하고 되는 겁니다. 그래서 특히 공기 중으로 나갈 때 임계각 사인 세타는 n분지 1이다 하고 되는 건데 계산 문제는 안 나올 거예요. 그래서 입사각이 임계각보다 크다. 입사각이 임계각보다 크다 하면은 무슨 반사? 전반사가 된다. 이걸 이용한 원리 광섬유하고 되겠습니다. 다음 4번. 연력학 제1법칙으로 설명할 수 있는 현상은? 자, 연력학 제1법칙 하면 제가 외워달라고 그랬지. 자, 제1법칙은 에너지 보전 원리입니다. 보전 원리 혹은 보전 법칙이다. 기체 내부 에너지 변화는 흡수한 열과 기체가 한 1의 차와 같다. 열량 Q는 우리는 흡수한 열과 내부 에너지 U 플러스 W였습니다. 그럼 요 열은 흡수한 열은 내부 에너지와 한 1의 합과 같답니다. 근데 여기서는 열과 기체 한 1의 내부 에너지 변화는 유지. 요 내부 에너지 변화는 한 열과 마이너스 W입니다. 요거 넘어가면 W 마이너스 되죠? 그러면 흡수한 열과 기체가 한 1의 차이와 같다. 이게 에너지 보존 법칙 맞습니다. 2번. 열은 온도가 높은 물체에서 낮은 물체로 스스로 이동한다.
자, 이렇게 생겨서 여기가 고온체입니다. 높은 온도지. 그리고 여기가 뭐야? 저온체입니다. 높은 온도에서 낮은 데로 스스로 이동하면서 여기서 일을 할 수 있다. 이게 100원이다. 여기서 30원 나왔다. 그럼 여기는 얼마가? 70원이 간다. 또 저온체에서 고온체로 올라가려면 반드시 일이 필요하다. 이게 연력학 제2법칙입니다. 2법칙. 그럼 앞에 있는 뭐랑 똑같습니까? 하니까 앞에 있는 문제 몇 번? 앞에 97쪽에 문제 10번하고 똑같은 문제를 변형시킨 겁니다. 그러니까 같은 수준이다 하고 되겠죠. 다음 5번 보겠습니다. 5번 딱 보니까 그림과 같이 가늘고 긴 무한한 직선도선에 전류 I가 아랫방향으로 흐른다. 조선에서 좌측으로 R만큼 떨어진 P점에 자기장 세기가 B일 때 2R만큼. 자, 여기서 전류가 흘러. 전류가 흐르면 여기서 자기장이 생깁니다. 자, 자기장 생기는데 이 자기장 B는 이건 공식입니다. 책이 없어요. B는 K 상수고 R분지 I. 이게 반지름입니다. 근데 반지름이 2R만큼 떨어졌대. 그럼 멀리 떨어졌으니까 자기장은 세겠어, 약하겠어? 멀리 떨어지는 거야. 멀리 떨어지면 떨어질수록 자기장 약하겠지. 근데 2니까 얼마? 2배 떨어졌으니까 2분지 1 하니까 0.5B다. 자, 우리 생각해봐. 보기가 0.5B, B, 2B, 4B 하고 나오고 이거 계산할 필요도 없는 거야. 멀리 떨어지면 자기장은 세져, 약해져? 약해지지. 우리 전자파랑 비슷한 거예요. 멀리 떨어졌으니까 작아져. 그럼 이거 동일해. 커. 답은 이거지. 그 다음 6번. 요거 6번 문제 조금 이상하다고 그랬는데 그림과 같은 벽에 고정된 스프링에 매달린 물체가 마찰이 없는 평면 위에서 B점을 중심으로 A와 C점을 왕복 운동한다. 가속도 크기가 가장 작은 지점은, 자, 이 가속도니까 내가 계속 생각해도 정말 이상한 거야. 여기서부터 쭉 떨어졌습니다. 여기서 속도는 0입니다. 100타니까. 그 다음 다시 나갑니다. 다시 나가서 여기 속도는 0입니다. 그 다음 다시 들어가는 겁니다. 야, 근데 여기서 땡겼다가 탁 노는 거야. 그때 가속도 A입니다. 가속도 A. 그럼 가속도 A가 가장 작은 지점은 하고 노니까 이거를 속도로 보지 말고 힘으로 보자 하는 거야. 그러면 F는 MA. 힘이, 가속도가 가장 작다. 힘이 가장 작은 것은 하고 나오는 겁니다. 그럼 힘이 가장 작으려니까 여기서부터 가속도가 0 되는 곳은 여기서 속도가 0 되겠지. 0이 아니라 여기서 속도가 땡겼다가 탁 놓으면 속도가 가면서 여기서 속도가 있을 수밖에 없지. 그래야 여기서 누르는 거잖아. 속도 제로, V는 V 제로 플러스 AT. 이거 문제가 아무래도 이상합니다. 그래서 6번은 그래도 2분이 되는 거는 가속도 크기는 여기서 왔다가 그냥 가는 거로 보는 거야. 그래서 가운데로 그냥 찍습니다. 근데 가속도 크기가 가장 작다. 정말 이상합니다. 가속도 크기가 가장 작은 지점은, 자, 책에서는, 답에서는 B로 나왔어요. 다음 7번. 우리나라 원자력 발전에서 이용하는 핵 반응은 우라늄이 분열되는 거지. 그래서 핵 분열 3번입니다. 8번. 포화 수증기량과 이슬점에 대한 설명으로 옳지 않은 것은, 이건 되게 어려운 문제입니다.
자, 포화 수증기 하는 거는 (20도씨다) 하면은 여기에 수증기가 있습니다. 그러니까 수분을 흡수하고 있는 거지, 수분. 그럼 수분이 되는데 이 온도가 30도씨로 됐습니다 하면은 포화 수증기의 수분량이 증가합니다. 자, 이런 걸 우리 뭐라 그러냐? 절대 습도가 증가한다고 그럽니다. 그러면은 10도로 내려갔어. 그럼 온도가 내려갑니다. 자, 10도로 내려가면 우리 유리창에 수분이 맺힙니다. 유리창에 수분이 맺힌다 하고 되는 거예요. 그러면 절대 습도가 감소합니다. 자, 그러면 우리 옳지 않은 것은 공기가 최대로 포함할 수 있는 수증기량을 포화 수증기량이라고 한다. 맞습니다. 공기가 온도가 높을수록 포화 수증기량은 증가합니다. 그럼 답은 2번이 틀렸지. 밀폐된 상태에서 온도를 낮추면 공기는 수증기로 포화되며 이때 온도를 이슬점이라고 한다. 그러니까 이슬이 맺히는 온도, 요거를 무슨 점? 이슬점이라고 한다. 맞습니다. 이슬점보다 온도가 더 내려가면 수증기는 응결하여 이슬이 된다. 지금 요 얘기하는 거예요. 그래서 온도가 높아지면 습도가 높아집니다. 무슨 습도가? 절대 습도가. 온도가 낮아지면 습도가 낮아진다. 이렇게 보시면 되겠지. 그럼 온도가 낮아지면 유리창에 뭐가 맺혀? 수분이 맺히는 그 온도를 뭐라고? 이슬점 온도. 9번. 마찰이 없는 평면 위에서 10m/s 속력으로 동쪽으로 이동하는 질량입니다. 자, 10m/s로 동으로 가는 겁니다. 질량, 이동하는 질량이 10m/s 질량 1kg 매스입니다. 자, 물체가 5m/s로 서쪽으로 갑니다. 서쪽으로 5m/s 서쪽으로 이동하는 질량 4kg 매스입니다. 정면으로 부딪혔어. 어우, 운동량 얘기네. 두 물체가 한 덩어리가 되어 이동한다. 물체 후에 이동 방향과 속력은 하고 된 겁니다. 그럼 정면 충돌해서 들어갔다 하니까 우리는 운동량 봐야지. 이쪽으로 가는 거 M1V1, 이쪽으로 가는 거 M2V2입니다. 자, M1V1, M1이 1이야. 곱하기 10 하니까 요거는 운동량이 10입니다. 동쪽으로 오는 거야. 이쪽은 M2 4야. V2가 5야. 그러면 20입니다. 그럼 이쪽으로 가는 운동량 10, 이쪽으로 가는 운동량 20 해가지고 딱 부딪히면 운동량 차는 얼마가 나와야 돼? 10. 그럼 속도는 얼마냐? M1 더하기 M2가 붙어서 V로 갔는데 이게 운동량이 얼마 가는 거야? 10 하고 되는 겁니다. 그럼 이쪽이 운동량이 세니까 20쪽으로 가겠지. 그쵸? 그러면 이 10쪽으로 가니까 이제 이쪽으로 가는 거야. 가는 거는 어느 쪽으로 가? 서쪽. 그러니까 서쪽, 그러니까 답은 1번 아니면 3번. M1이 1, M2가 4. 그럼 이게 합이 5잖아. 그럼 5, 4, 5, 20 하니까 서쪽 2 됐습니다. 자, 10번 봅니다. 굴절율이 N1, N2, N3 하는데 N가 더 크다. 자, 페이지 70쪽 보겠습니다. 자, 페이지 70쪽 보면 제가 외워달라고 했습니다. 자, 70쪽 볼 때 요렇게 들어가는 겁니다. 이거 지우고 70쪽 봅니다.
자, 이렇게 들어가서 이렇게 들어가고 여기가 공기, 여기가 물입니다. 그럼 여기 N1, N2 하면 어느 게 커? 물이 크겠지. 그럼 큰 데서 작은 거 가면 요게 지금 무슨가? 입사각. 요게 지금 무슨가? 굴절각입니다. 자, 요거만 기억한다고 그랬지. 요거만 기억해서 우리는 뭐로 노냐? 사인 감마분의 사인 I. 요거 외워주세요. 이거는 무조건 나온다. 이러고 보시면 됩니다. 그랬더니 뭐 들어가는 거 본 거야. N1, N2, N2가 큰 거야. 근데 여기서는 N1, N2, N3에 제일 큰 거 어느 거? N1이 크고 N2가 작어. 그럼 거꾸로 됐지. 그럼 들어와 가지고 어떻게 나가? 옆으로 나가줘야지. 이게 입사각, 이게 반사각. 옆으로 쭉쭉 퍼지는 거 몇 번? 2번 하고 되겠습니다. 다음 11번 풀었던 문제지. 앞에서 나온 문제와 동일. 12번 바닥으로부터 높이가 500m 살짝 떨어뜨렸다. 소요되는 시간은 V는 거리 S지. S가 지금 얼마야? 500m. S는 V0T 이거 0이라고 그랬지? 플러스 2분의 1 중력가속도 GT 자승 이래서 푸는 거 풀었습니다. 13번 풀었던 문제입니다. 14번 풀었습니다. 15번 풀었습니다. 앞에서 자세히 다 풀었던 겁니다. 안 되면 앞에 거 다시 보시면 되지. 16번 봅니다. 자, 다음 전자기파 중 파장의 길이가 가장 긴 것은 자, 페이지 84쪽 보겠습니다. 자, 페이지 84쪽 파장의 길이입니다. 그럼 파장의 길이 84쪽 보자. 자, 84쪽 보니까 빛의 분산하고 되어 있습니다. 자, 요렇게 돼가지고 파장 길다. 이쪽은 파장 짧다. 자, 파장 짧다. 그리고 V는 속도지. V는 얼마? 람다의 F. 요때 이게 파장. 요거는 뭐야? 진동수다. 하고 되는 거야. 그러니까 파장과 진동수는 반비례. 그러니까 파장이 길면 진동수는 작아지겠지. 진동수는 작아진다. 자, 그래서 파장이 긴 거, 여기 무슨 선? 적외선입니다. 그 다음, 빨, 주, 노, 초 해가지고 여기가 자외선. 그래서 빨간 쪽이 파장이 길다. 자, 그래서 빨주노초 파남보 앞에 적외선인데 적외선보다 더 긴 거 이게 전파입니다. 전파. 그 다음 여기서는 무슨 선? X선 들어갑니다. 또 짧은 거 감마선이 된다. 그러니까 긴 거는 전파하고 되는 겁니다. 그럼 그것이 문제로 들어갑시다. 문제로 딱 들어갔더니 거기에 16번 파장의 길이가 가장 긴 것은 적색한데 청색은 이쪽이지. 빨주노초 파남보 길어. X선 더 짧아. 그러면 전파에서 답은 1번. FM 라디오 전파. 17번 봅니다. 자, 케플러 법칙에 대한 설명으로 옳은 것은 케플러 법칙 하니까 교재 페이지 31쪽에 있습니다. 모든 행성은 목성을 초점이 아니라 태양을 초점으로 하는. 그 다음 행성이 타원 궤도를 돌 때 이송 속도는 항상 같다 하는데 페이지 31쪽 봅시다. 케플러 법칙. 자, 31쪽 케플러 1법칙 타원 궤도 모든 행성을 목성이야 태양이야? 태양을 중심으로 회전한다. 이렇게 되는 거지.
태양을 연결하는 직선은 같은 시간 동안 같은 면적을 그리면서 운동한다. 자, 케플러 제2법칙은 면적이 동일해. 면적이 동일하니까 우리 속도에서 V를 구합시다 하니까 S1 간 거리 곱하기 V1은 S2 간 거리 곱하기 V2 이게 일정하다 하고 되는 겁니다. 그러니까 이게 일정하다 하고 나오니까 이송 속도는 항상 같다. V1하고 V2가 같을 일이 없지. 그 다음 3번 타원의 행성의 타원 궤도의 긴 반지름의 세제곱과 공전 주기의 제곱은 비례한다. 자, 그럼 밑에 케플러 제3법칙 이거 외워달라고 그런 거예요. T 자승은 K의 긴 거 R의 삼성이다 하고 되는 거예요. 그럼 요거 딱 놓으니까 긴 반지름의 세제곱과 공전 주기의 제곱은 비례한다. 맞지? 답은 3번. 행성의 자전 속도는 케플러 법칙은 공전하고 관계되는 거야. 케플러 법칙은 공전이다 하고 되는 거야. 그러니까 자전하고는 관계가 없다. 그러니까 답은 3번. 18번 봅니다. 빛에 대한 설명으로 옳지 않은 것은 물속에서 빛의 속도는 진공 중의 빛의 속도보다 당연히 느리지. 19번 공식이지. 20번 만유인력에 대한 설명으로 옳지 않은 것은 지구가 태양 주위를 공전하는 이유 만유인력, 자유낙하 만유인력, 일반 상대성 이론 만유인력. 만유인력은 베르누이 방정식은 유체 흐름입니다. 자, 베르누이 방정식은 높이가 무주체가 유체 흐름. 유체 흐름은 높은 곳에서 낮은 곳으로 흐른다. 위치가 높은 곳에서 낮은 곳으로 간다. 맞아 틀려? 틀립니다. 왜 그래요? 유체 흐름은 압력이 높은 곳에서 낮은 곳으로 간다? 틀립니다. 그럼 어떻게 맞습니까? 위치하고 압력을 같이 따져야 돼요. 그래서 위치하고 압력을 따진 것을 우리 뭐라고 그러냐 하면은 수력구배선이라고 합니다. 그래서 이 수력구배선은 위치하고 뭐를? 압력을 같이 따지는 거야. 그래서 위치가 높은 곳이라고 해서 무조건 흐르는 거 아닙니다. 위치가 높은데 압력이 낮아. 그럼 높은 곳에서 가는 겁니다. 다시 얘기해서 펌프로 퍼서 올린다 하고 나오는 거지. 그럼 여기 있는 물을 이쪽으로 가는 거야. 그럼 여기 펌프로 퍼서 올리면은 물이 낮은 데서 높은 데로 가는 거지. 그러니까 위치도 관련이 되고 뭐도 관련이 돼? 압력도 관련이 돼서 유체가 흐르는 식을 만든 사람. 얘가 누구? 베르누이 방정식이다. 고 되겠습니다. 자, 여기까지 해서 우리 20번을 관련 없는 거 쭉 풀었는데 한 70점 맞기는 뭐 아무렇지도 않구나 하고 나오는 거예요. 자, 다음에는 111쪽에 요거를 풀어나가는 것으로 하겠습니다. 자, 얼마 안 남으셨죠? 열심히 하셔서 뭐 나올 거는 똑같이 나온다. 똑같이가 아니라 비슷하게 나온다. 이렇게 생각하시면 되겠습니다. 자, 열심히 하셔서 합격하시기 바랍니다. 자, 수고하셨습니다.